వెల్కమ్ టు మిడ్ డే పాలిటిక్స్. కరోనా కోవిడ్-19 తీవ్రత స్థాయిలో అమెరికాను ఇబ్బంది పెడతా ఉంది. అందుగురించి అమెరికాలో ఇప్పుడు నేషనల్ ఎమర్జెన్సీ ప్రెసిడెంట్ ట్రంప్ దాన్ని డిక్లేర్ చేయడం కూడా జరిగింది. అదేవిధంగా దక్షిణ కొరియా చూసుకున్నా, మీరు ఇటలీలో చూసుకున్నా పెద్ద ఎత్తున మరణాలు సంభవిస్తున్నటువంటి వేళ దేశవ్యాప్తంగా కూడా జాగృతలు వ్యవహరిస్తున్న తీరు చాలా రాష్ట్రాల్లో మన దేశంలో ఇప్పుడు ఆల్మోస్ట్ స్కూల్స్ కానీ, కాలేజెస్ కానీ, మాల్స్, సినిమా హాల్స్ ఇవన్నీ కూడా మూసివేయడం జరిగింది. మన పక్కన ఆంధ్రప్రదేశ్లో నెల్లూరులో కలకలం లేపినటువంటి కరోనా వైరస్ కేసు తర్వాత నెల్లూరు కూడా టోటల్లీ షట్ డౌన్. అంటే ఇదంతా ఎందుకు తీసుకుంటా ఉన్నారంటే జాగ్రత్తలు వహించండి. సమూహంగా ఎక్కడ ఉన్నా, తుమ్మినా, దగ్గినా, అంటే 1 మీటర్ అంటే 3 ఫీట్ డిస్టెన్స్లో ఉన్నా అది వారి మీద పడ్డా లేక దేని మీదైనా పడ్డప్పుడు వారి చేతులు దానిపై పెట్టినప్పుడు ఆ చేతులనే వారు ముఖంపై పెట్టి గాలి కానీ పీల్చుకున్నప్పుడు కానీ, కళ్ళలో పెట్టినప్పుడు, నోటి దగ్గర తీసుకొచ్చినప్పుడు ఈ వైరస్ మన శరీరంలోకి రావడం, దిస్ ఈజ్ హౌ ఇట్ విల్ ఎంటర్ ది బాడీ. అందుగురించే సమూహంలో లేనటువంటి విధంగా ఈ జాగ్రత్తలు తీసుకుంటున్నారు. కాబట్టి భయపడకూడదు. కానీ అట్లనే భయం లేకుండా మేము ఇష్టం వచ్చినట్టు చేస్తాం, ఇది ఎండకు ఈ వైరస్ చనిపోతుంది అనేది ఆ భ్రమలో కూడా ఉంటే ఆల్రెడీ ఇండియాలో, భారతదేశంలో ఇప్పటికీ 2 మరణాలు సంభవించినాయి. నిన్న ఒక 68 ఏళ్ళ వయసు గల మహిళ ఢిల్లీలో మరణించడం కూడా జరిగింది. అందుగురించే భయపడకూడదు. కానీ ఎట్టి పరిస్థితుల్లో జాగ్రత్తలు మీరు తీసుకోవాల్సిందే. డోంట్ ఫియర్ బట్ బీ ప్రికాషియస్ ఫార్ ప్రివెన్షన్. ప్రివెన్షన్ ఈజ్ ది బెస్ట్ వే. ఇవన్నీ చర్యలు కూడా దానికి అనుగుణంగానే జరుగుతూ ఉన్నాయి. దేశవ్యాప్తంగా ఇప్పటికీ 56 పైన వైరల్ డయాగ్నోస్టిక్ ల్యాబ్స్ మొత్తం భారతదేశంలో ఇప్పుడు 56, ఇంకొక 56 కూడా రాబోతూ ఉన్నాయి. పక్కన ఆంధ్రప్రదేశ్లో కూడా వైజాగ్, అనంతపూర్, తిరుపతి మెడికల్ కాలేజెస్లో ఇప్పుడు ఈ వైరస్ ఉందా లేదా అని టెస్ట్ చేయబడుతుంది. కేవలం 4 నుంచి 6 గంటలే డాక్టర్ గారు కూడా మనం ధృవీకరిస్తారు. ఆ లోపలే మనకు రిపోర్ట్ రావడం జరుగుతుంది. అంత ఖచ్చితంగా చర్యలు కూడా తీసుకుంటా ఉన్నారు. అటువంటి నేపథ్యం, అనుభవం ఉన్నటువంటి డాక్టర్సు మన దగ్గర ఉన్నారు, సైంటిస్ట్ కూడా మన దగ్గర ఉన్నారు. కాబట్టి త్వరితగతిలో మనం చేసుకుంటా ఉన్నాం పరీక్షలు కూడా. ఆ నిర్ధారణ తర్వాత వారిని అవసరమైతే క్వారంటైన్, వారిని వేరే పక్కకు పెట్టడం కానీ కొద్ది రోజులు, 14 రోజులు, లేదు అంటే వారిని ఇంటికి పంపడం కానీ జరుగుతుంది. 3400 కిలోమీటర్ల పోరస్ బార్డర్ మనది చైనాతో. అయినా 80 నుంచి 90 కేసుల మధ్యలోనే రికార్డెడ్, ఓన్లీ 2 మరణాలు. అంటే అంత పెద్ద ఎత్తున జాగ్రత్తలు తీసుకుంటున్నారు. ప్రజలు కూడా అదేవిధంగా చైతన్యవంతులై సామాజిక మాధ్యమాల నుండి, మిగతా మాధ్యమాల నుండి కేంద్రం, రాష్ట్ర ప్రభుత్వాల సూచనలు, అడ్వైజర్స్ మేరకు వాళ్ళ జాగ్రత్తలు తీసుకుంటున్నారు. కాబట్టి వారిని ఆపగలుగుతూ ఉన్నాం. ఇదే ఇంకా కొనసాగించాల్సినటువంటి అవసరం ఎంతైనా ఉందని మరొకసారి గుర్తు చేస్తూ, అందుగురించి మిడ్ డే పాలిటిక్స్లోని మరొకసారి మనం కరోనా వైరస్ పైనే మనం చర్చకు తీసుకున్నాం. మనకు ఈరోజు అతిథులు డాక్టర్ వెంకట్ రామ్ నరసింహారెడ్డి, వారు జోయి హాస్పిటల్స్లో పల్మనాలజిస్ట్, శ్వాసకోశ వ్యాధి నిపుణులు. చర్చలకు పోకముందు ఒకటే, షేక్ హ్యాండ్స్ వద్దు, నమస్తే ముద్దు. అదేవిధంగా చేతులు కడగాల సబ్బు పెట్టి, ఈ విధంగా మొత్తం ఒక సబ్బు పెట్టి అట్లీస్ట్ 20 సెకండ్లు ఇది కడగాల. లేనిచో హ్యాండ్ శానిటైజర్, ఆల్కహాల్ బేస్డ్ శానిటైజర్ తీసుకొని దాని మీద కడిగి ఏదైనా మీరు టిష్యూ ఉన్నా కూడా దాన్ని తీసేయచ్చు. అదేవిధంగా దగ్గి వచ్చినప్పుడు ఇక్కడ షోల్డర్ మీద ఇట్లా దగ్గాల, లేకుంటే చేతులు పెట్టి దగ్గండి, లేకుంటే కర్చీఫ్ పెట్టుకొని దగ్గండి. ఇవన్నీ మీరు పాటించినట్టయితే మిమ్మల్ని మీరే కాదు, మీతో ఉండే మీ కుటుంబీకులను, మీ పక్కన ఉన్న సమాజాన్ని, రాష్ట్రాన్ని, దేశాన్ని కూడా కాపాడిన వాళ్ళు అవుతారు. అది మన బాధ్యత, గుర్తుంచుకోవాలని మీకు మరో గుర్తు చేస్తూ మనం ఈరోజు చర్చలకు వెళ్దాం. డాక్టర్ గారు నమస్కారం. చెప్పండి, ఇప్పుడు ఏంది పరిస్థితి? శివప్రసాద్ గారు చాలా బాగా చెప్పారు. ఆల్రెడీ కరోనా వైరస్ అనేది రెస్పిరేటరీ వైరస్, అది అంటే రెస్పిరేటరీ ఇన్ఫెక్షన్కి కారకం. బట్ ఇది ఏంటంటే చర్మంలోంచి ఎక్కడికి వెళ్ళదు. ఇందాక డాక్టర్ గారు చెప్పినట్టు అది ముక్కులోంచి కానీ, నోట్లోంచి కానీ, అంటే మ్యూకోసల్ మెంబ్రేన్ అంటాం, ఇలాంటిది ఉన్న చోటు నుంచి కళ్ళల్లోంచి కానీ శరీరంలోకి లోపలికి వెళ్తుంది. సో గాల్లోకి నుంచి పీల్చినప్పుడు వెళ్ళిన దానికంటే కూడా మన చేతుల్లోంచి కానీ మనం బాగా అంటే రబ్ చేసినప్పుడు ముక్కులో కానీ కళ్ళలో కానీ
రబ్ చేసినప్పుడు నోట్లోకి వెళ్తే నోట్లో చాలాసేపు ఉంటుంది కాబట్టి లాలాజలం ఉంటుంది కాబట్టి ఎక్కువసేపు ఉండి శరీరంలోకి ఎంటర్ అవుతుంది అక్కడ నుండి. సో ఈ 3 విధాలుగా ఎంటర్ అవుతుంది. దీన్ని ఇప్పుడు వచ్చిన వైరస్ ఏంటంటే యూజువల్గా హ్యూమన్ టు హ్యూమన్ కాంటాక్ట్తో వస్తుంది వైరస్. అంటే మనుషుల నుంచి మనుషులకు వచ్చే వైరస్ కరోనా వైరస్ చాలా మైల్డ్, చాలా కొద్దిగా వస్తుంది డిసీజ్. బట్ ఈసారి వచ్చిన వైరస్ కొత్తది, ఇది కోవిడ్-19 అని పేరు పెట్టారు WHOలో. సో ఇది కొత్తది, 2019 డిసెంబర్లో ఫస్ట్ టైం ఐడెంటిఫై చేశారు ఈ కొత్త రకమైన వైరస్ని. కాబట్టి ఇది అంటే యూజువల్గా యానిమల్స్లో అంటే జంతువుల్లో కూడా ఇలాంటి కరోనా ఇన్ఫెక్షన్స్ ఉంటాయి. ఆ జంతువుల నుంచి ఒక్కొక్కసారి కొద్దిగా మార్పు చెంది ఆ వైరస్ హ్యూమన్ ఇన్ఫెక్షన్కి రెడీ అవుతుంది. సో అలా వచ్చినప్పుడు ఇంతకుముందు 2003లో సార్స్ అని వచ్చింది, మధ్యలో 5 years బ్యాక్ మెర్స్ అనేది లిమిటెడ్ ఏరియాలో ఓన్లీ మిడిల్ ఈస్ట్లో వచ్చింది. నిపా ఓన్లీ కేరళ అటువైపే వచ్చింది అది కూడా. సో అలాగా కాకుండా ఇది కరోనా సార్స్ లాగానే మళ్ళీ బాగా పెద్ద ఎత్తున వ్యాప్తి చెందుతుంది ఇది. సో దీని గురించి ఒకటి భయపడాల్సింది, చాలా ఎక్కువ భయపడాల్సింది లేదు. ఎందుకంటే ఈ వైరస్ కొత్తది కాబట్టి రోగనిరోధక శక్తి దాంతో ఫైట్ చేయడానికి, అంటే దాన్ని మళ్ళీ గుర్తించి దానికి తయారవడానికి టైం పడుతుంది. ఈలోపు ఎక్కువగా మీరు చూస్తే మరణాలన్నీ ఏజ్డ్ పీపుల్, అంటే 65-70 years అబోవ్ వాళ్ళు, ఆల్రెడీ క్రానిక్ డిసీజెస్ అంటే ఏవైనా పాత రోగాలు, చాలా ఎక్కువ రోగాలు ఉన్న వాళ్ళకి, అంటే షుగర్ కానీ కిడ్నీ ప్రాబ్లమ్స్ కానీ ఇలాంటివి ఏమైనా ఉన్న వాళ్ళలో మరణాలు సంభవించే అవకాశం ఎక్కువ. ఎందుకంటే వాళ్ళకి మామూలుగానే రోగనిరోధక శక్తి తక్కువ ఉంటుంది, ఈ వైరస్ని ఎదుర్కొనే శక్తి అప్పుడు వాళ్ళలో తక్కువ ఉంటుంది. ఇప్పుడు మీరు ఢిల్లీలో చూస్తే కూడా ఆవిడకి ఆల్రెడీ షుగర్ బీపీ ముందు నుంచే ఉన్నాయి. సో 68 years ఫీమేల్, తనకి డైరెక్ట్గా రాలేదు, వాళ్ళ అబ్బాయి ఇటలీ నుంచి వచ్చినప్పుడు తనకి సంక్రమించింది. వాళ్ళ అబ్బాయి ఇంకా ట్రీట్మెంట్లోనే ఉన్నాడు, రికవర్ అవుతున్నట్టుగా సమాచారం. సో ఒకటి భయపడాల్సింది అంతగా లేదు, అలా అని అజాగ్రత్తగా ఉండకూడదు. అజాగ్రత్తగా ఉండడం వల్ల ఏమవుతుందంటే ఇప్పుడు మామూలు జలుబు, ఎక్కువగా జలుబు కంటే కూడా ఒళ్ళు నొప్పులు, దగ్గు అలాగా వస్తుంది. ఇది జలుబు చాలా తక్కువ మందిలో వస్తుంది, గొంతు నొప్పి, ఒళ్ళు నొప్పులు అలాగా వస్తుంది. వచ్చిన తర్వాత 2 రోజుల నుంచి 2 వారాల వరకు ఉంటుంది ఈ లక్షణాలు. 5-6 రోజులకి చాలా తక్కువ మంది, అంటే ఈ జబ్బు వచ్చిన వాళ్ళలో, ఈ వైరస్ ఇన్ఫెక్షన్ వచ్చిన వాళ్ళలో ఒక 15-20% వరకు కొంచెం ఎక్కువ అయ్యే అవకాశం ఉంటుంది. అప్పుడు ఊపిరితిత్తుల్లో ఇది మామూలు మ్యూకస్ మెంబ్రెయిన్ వరకే లిమిట్ అయి ఉంటే ఏం ప్రాబ్లం ఉండదు. సో తగ్గిపోతుంది 2 వారాల లోపు, అదే తగ్గిపోతుంది. అందుకని 2 వారాలు క్వారంటైన్ చేస్తున్నారు. 14 రోజులు 2 వారాలు క్వారంటైన్ చేస్తారు అందుకని. సో అది ఒకటి. అలా కాకుండా ఆయాసం మొదలవుతుంది 4-5 రోజుల తర్వాత. ఆయాసం మొదలైనప్పుడు మాత్రం ఖచ్చితంగా అంతవరకు ఇంట్లోనే ఉండొచ్చు. అంటే మీ అంతా మీరు కొద్దిగా నలతగా ఉండి జ్వరంలాగా ఉంటే ఎవరి ఇంట్లో వాళ్ళు క్వారంటైన్ అవ్వచ్చు, అది ఉత్తమం. ఓకే, పరీక్ష కోసం, అంటే ఎందుకంటే పరీక్ష కోసం వెళ్ళడంలో ఆ తొందరలో పరీక్ష ప్రస్తుతం గాంధీ ఆసుపత్రిలో చేస్తున్నారు. ఇక్కడ ఐసోలేషన్కి అయితే వేరే ప్లేసెస్ ఉన్నాయి, కానీ పరీక్ష మాత్రం గాంధీ ఆసుపత్రిలోనే పెంచుతామన్నారు. ఇంకా అది ఆంధ్రప్రదేశ్లో 3 చోట్ల ఇప్పుడు పెట్టేస్తున్నారు, ఇక్కడ కూడా పెంచుతూ ఉండొచ్చు. మరి ఎందుకు ఇంకా అది రాలేదు మరి? అది గవర్నమెంట్ డెసిషన్. ఓకే, ఫైన్. బట్ ప్రస్తుతం గాంధీలోనే ఉంది కాబట్టి అంటే 2-3 రోజుల వరకు ఓపిక పట్టి ఉండొచ్చు ఇంట్లోనే. ఆయాసం ఎప్పుడైనా వస్తే మాత్రం ఇమ్మీడియట్గా హాస్పిటల్కి వెళ్ళాలి. గాంధీ ప్రస్తుతానికి ఐసోలేషన్ కోసం అయితే ఉన్నాయి, కానీ పరీక్ష కోసం గాంధీకే వెళ్ళాలి. సో ఇప్పుడు ఏమవుతుందంటే నలత మొదలైన ప్రతి ఒక్కరు అక్కడికి వెళ్తే పరీక్ష అవసరమైన వాళ్ళకి అవ్వకుండా ఇబ్బంది పడతారు. యాక్చువల్గా అవసరమైన వాళ్ళు ఇబ్బంది పడతారు. మళ్ళీ ఒకసారి చెప్పండి, ఎవరికి అవసరం ఉంటుంది ఒకసారి చెప్తే. ఇప్పుడు అంటే నల్లతగా అంటే కొంచెం గొంతు నొప్పి, ఒళ్ళు నొప్పులు అలా ఉంటే ఇంట్లోనే ఉండండి. అలా కాకుండా ఆయాసం లాగా మొదలవుతే మాత్రం, కొంచెమైనా ఆయాసం మొదలైతే ఇమ్మీడియట్గా హాస్పిటల్కి వెళ్ళండి. ఆయాసం వచ్చినప్పుడు వెయిట్ చేయకండి, ఎందుకంటే ఆయాసం వచ్చిన తర్వాత ఊపిరితిత్తుల్లో ఇన్ఫెక్షన్ పెరుగుతున్నట్టు వాపు వస్తుంది ఊపిరితిత్తుల్లో. ఆ వాపు వలన ఆక్సిజన్ ఇంకా శరీరంలోకి అందదు. దాని నుంచి వేరే ఆర్గన్స్ అన్ని కూడా ఎఫెక్ట్. ఆక్సిజన్ ప్రతి అవయవానికి అవసరం కాబట్టి ఆక్సిజన్ ప్రధానంగా ఊపిరితిత్తుల నుంచి శరీరంలోకి రావాలి కాబట్టి ఊపిరితిత్తుల్లో వాపు ఉండడం వల్ల ఆక్సిజన్ సరిగా అందదు. అందకపోవడం వల్ల మరణాలు సంభవిస్తాయి.
కరోనా వైరస్లో వచ్చే ఈ వాపు కొద్ది రోజులు మనం ఆక్సిజనేషన్ మెయింటైన్ చేయగలిగితే, అంటే రకరకాల సోర్సెస్ ఆక్సిజన్ ఊరికనే పెడతాం, బయట నుండి ఆక్సిజన్ ఎక్స్ట్రాగా సపోర్ట్ పెడతాము, లేకపోతే ఇంకా సరిపోలేదంటే ప్రెషర్తో నాన్ ఇన్వేజివ్ వెంటిలేటర్ అని ఉంటుంది, లేదంటే గొంతులోంచి పైప్ వేసి వెంటిలేటర్ పెట్టి, ఇదంతా ఆక్సిజన్ అందించడానికి. ఆక్సిజన్ అందించగలిగితే మళ్ళీ అంటే వాళ్ళకి వేరే విధమైన వ్యాధులు, క్రానిక్ డిసీజెస్ లేని వాళ్ళు, యంగ్ అడల్ట్స్ అందరు కూడా బయటికి వస్తారు, రికవర్ అవుతారు, 2 వారాల లోపు రికవర్ అవుతారు. ఆ లోపు సపోర్ట్, దీనంతా సపోర్టివ్ కేర్ అంటాం మనం. సో మెడికల్ టర్మ్లో సపోర్టివ్ కేర్, దానికి ప్రత్యేకంగా ట్రీట్మెంట్ అంటూ ఏం లేదు. అంటే అది కూడా గుర్తుపెట్టుకోండి, కరోనా వైరస్కు ప్రత్యేకంగా ట్రీట్మెంట్ అంటూ ఏమీ లేదు. వారు చెప్పినట్టు లంగ్స్లో, ఊపిరితిత్తుల్లో ఆయాసం మొదలైన తర్వాత వాపు, ఇన్ఫ్లమేషన్ అనేది వస్తుంది. వాపు రావడం వలన ఊపిరితిత్తులు, లంగ్స్ ఏవైతే క్లీనింగ్ అంటామో మనము, కార్బన్ డైఆక్సైడ్ వదిలి ఆక్సిజన్ తీసుకొని ఆ ఆక్సిజన్ అంతా కూడా మొత్తం మిగతా బాడీకి అంతా సరఫరా చేయాలి. ఆ సరఫరా చేసే విధానం అక్కడ దెబ్బతింటుంది. కాబట్టి ఈ ఆయాసం పెరిగిన కొద్దీ మిగతా బాడీ పార్ట్స్ కూడా ఆక్సిజన్ అంటే న్యూట్రిషన్, మన మిగతా వాటికి బాడీ కూడా అది అందక మనకి ఇబ్బందులకు గురవుతాం. కాబట్టి దానికి సపోర్ట్ థెరపీ ద్వారానే దాన్ని కంట్రోల్ చేయొచ్చని డాక్టర్ గారు చెప్తా ఉన్నారు. చెప్పండి. సో అది సపోర్టివ్ కేర్, ఆక్సిజన్ ప్రాణవాయువు అంటాం మనం దాన్ని. సో అది లేకుండా సర్వైవల్ చాలా తక్కువ. ఆక్సిజన్ మెదడుకు అందకపోతే 4 నిమిషాలు 5 నిమిషాలు సర్వైవ్ అవుతుంది. ఆ తర్వాత స్లోగా బ్రెయిన్ డెత్ స్టార్ట్ అవుతుంది. అలానే హార్ట్ అయితే ఇంకొక 5 నిమిషాలు ఆగుతుంది అలా. సో ఆక్సిజన్ ఖచ్చితంగా అవసరం, అది అందించడానికి ప్రయత్నం చేశారు. సో మీరు హాస్పిటల్కి అప్పుడు వెళ్తే, ఊరికే నెలతగా ఉన్నప్పుడు వెళ్తే ఏమో ఉన్న సిస్టమ్ మీద మీరు బర్డన్ వేసినట్టు అవుతుంది, అండ్ మీకు కూడా తెలియదు. ఇప్పుడు ఎలా ఉంటుందంటే అక్కడ గుంపులోకి వెళ్ళినప్పుడు ఒకరి నుంచి ఒకరికి స్ప్రెడ్ అయ్యే అవకాశం ఎక్కువ ఆ హడావుడిలో. సో సామూహికంగా ఉండే దగ్గర జాగ్రత్తలు తీసుకోవాలి, గుంపుగా ఉండే దగ్గర ఎక్కడైనా జాగ్రత్తలు తీసుకోవాలి. ఎవరైనా దగ్గినా తుమ్మినా చేతులు అడ్డం పెట్టుకొని దగ్గితే వెంటనే వాష్ చేసుకో. శానిటైజర్ ఉంటే ఒక 15-20 సెకండ్లు దాంతో రుద్దితే సరిపోతుంది చేతుల పైన. అదే సోప్ వాటర్ అయితే ఒక 30-40 సెకండ్స్, ఇంకొంచెం ఎక్కువ అంతే, ఇంకేం అవసరం లేదు. అంత వాష్ చేస్తే పోతుంది. అందుకని ఇప్పుడు ప్రత్యేకంగా WHO వాళ్ళు ఏం చెప్తున్నారంటే ఇట్లా భుజం అడ్డం పెట్టుకోమని, లేకపోతే ఎల్బో అడ్డం పెట్టుకోమని. ఎందుకంటే ఇదంటే మనం ఎక్కువగా వాడం కాబట్టి ఇది మళ్ళీ ఇంటికి వెళ్ళిన తర్వాత మనం చేసుకోవచ్చు. చేతుల కంటే ఎక్కువ మనం ఇట్లా పెట్టి దగ్గడంలో అది శ్రేయస్కరం అది. సో అలా తగ్గితే దానికే ఉంటుంది కాబట్టి ఒకరి నుంచి ఒకరికి వెళ్ళే అవకాశం ఉంది. అంటే గాల్లోకి వెళ్తేనే మళ్ళీ ఇంకొక చోట ఎక్కడైనా ఫోమైట్ ట్రాన్స్మిషన్ అంటాం. ఇంకొకటి ఫోమైట్ అంటే ఇప్పుడు ఏదో మనం వాడుతున్నాం, ఫోన్ వాడుతుంటాం, దగ్గుతాం, మాట్లాడుతూ దగ్గాం, దానిపైన ఉండిపోతుంది. సో అది ఇంకొకరు హ్యాండిల్ చేసినప్పుడు వాళ్ళ కోసం తెలియదు, వాళ్ళకి తెలియకుండా వచ్చే అవకాశం ఉంటుంది. ఫోమైట్ ట్రాన్స్మిషన్ అంటే టేబుల్స్ దగ్గినప్పుడు టేబుల్స్ మీద ఉంటుంది. ఇప్పుడు ఒకరు కూర్చుంటారు, తర్వాత వచ్చి ఇంకొకరు కూర్చుంటారు. సో ఆ చేతులు పెట్టినప్పుడు ఆ ఏరియా సర్ఫేసెస్ అన్నీ కూడా క్లీన్గా ఉండాలి. సో ఇది కూడా జాగ్రత్తగా ఉండాలి. సర్ఫేసెస్ అన్నీ కూడా ఎవరైనా దగ్గినప్పుడు తుమ్మినప్పుడు ఆ ఏరియా అంతా మళ్ళీ డిస్ఇన్ఫెక్ట్ చేయాలి. అలా చేస్తే కూడా స్ప్రెడ్ చాలా వరకు తగ్గించవచ్చు. సో ఫోమైట్ ట్రాన్స్మిషన్ అంటాం. వేరే పెన్సిల్స్, పెన్స్, వాడే వస్తువులు వాటిని అన్నిటిని కూడా క్లీన్గా ఉంచుకోవాలి. అంటే ఇవన్నీ తెలియకుండా స్ప్రెడ్ అయ్యే అవకాశం. సో ప్రస్తుతం అంటే మరణాల సంఖ్య అవన్నీ చూస్తే ఏమో భయంగా ఉంటుంది. కానీ మీరు చూస్తే ఫ్లూ మామూలు మనకు వచ్చే జలుబు దానివల్ల ఎక్కువ మరణాలు అవుతాయి ఈ కరోనా వైరస్ కంటే. కాకపోతే అలానే అజాగ్రత్త కూడా ఉండకూడదు, ఎందుకంటే వైద్యం లేదు దీనికి. ట్రీట్మెంట్ ఏం స్పెసిఫిక్గా మందులు అనేవి ఏం లేవు. సపోర్టివ్గా వచ్చిన వాళ్ళలో ఎక్కువ వరకు అంటే ఏజ్ ఎక్కువ ఉన్న వాళ్ళు, అంటే 70 ఏళ్ళు 75 ఏళ్ళు పైన ఉన్నవాళ్ళు, ఆల్రెడీ వేరే జబ్బులు ఉన్నవాళ్ళు, రోగనిరోధక శక్తి స్వతహాగా తక్కువ ఉన్న వాళ్ళలో ఈ ఇబ్బందులు ఎక్కువ ఉంటాయి. దీని నుంచి ఎఫెక్ట్ ఎక్కువ వస్తుంది. సో చిన్న వాళ్ళలో అలానే తక్కువ వయసున్న వాళ్ళలో రాదు అని కాదు, వాళ్ళలో కూడా వచ్చే అవకాశం ఉంటుంది. ప్రత్యేకంగా ప్రెగ్నెన్స్, ఎందుకంటే 2 లైఫ్స్ ఇన్వాల్వ్ అక్కడ. సో గర్భవతిగా ఉంటారు కాబట్టి తల్లికి బిడ్డకు ఇద్దరికి ప్రమాదం వచ్చే అవకాశం ఉంటుంది. అండ్ వాళ్ళు వీలైనంత వరకు అసలు ఈ సమూహాల్లోకి వెళ్ళకపోవడం, బయటికి వెళ్ళకపోవడం, గుంపుల్లోకి వెళ్ళకపోవడం, సినిమా హాల్స్ కానీ మాల్స్ కానీ లేక ఈ ఫంక్షన్స్లో కానీ వెళ్ళిన ఆ డిస్టెన్స్ అనేది వారు ఎప్పుడు కూడా 3 feet 1 meter డిస్టెన్స్ ఎప్పుడు మెయింటైన్ చేయాలి. వాడు దగ్గిన తుమ్మినా అది మీ మీదకి పడకుండా చూసుకుంటే చాలు, ఆ జాగ్రత్త వహించాలి మీరు.
చెప్పండి. సో ప్రెగ్నెన్సీకి ఎక్కువగా అలానే గుండె జబ్బులు ఉన్న వాళ్ళు కూడా, ఎందుకంటే ఆల్రెడీ వాళ్ళకి ఒక ఆర్గన్ సిస్టమ్ వీక్గా ఉంటుంది. సో దానిపై నుంచి ఇది ఎఫెక్ట్ అవుతే ఆక్సిజన్ అందకపోతే ఆల్రెడీ వీక్ ఉన్న సిస్టమ్స్ ఫెయిల్ అయ్యే ఛాన్స్ తొందరగా ఉంటుంది. ఓకే, మామూలు కంటే కూడా వాళ్ళకి తొందరగా ఫెయిల్ అయ్యే ఛాన్స్ ఉంటుంది. ఇప్పుడు మీరు ఇటలీలో అక్కడ చూస్తే కూడా వాళ్ళంతా ఏజ్ వాళ్ళు అంటే ఓల్డ్ ఏజ్ హోమ్స్, నర్సింగ్ హోమ్స్ అంటారు అక్కడ యూరోప్లో అంతా. సో అక్కడ ఓల్డ్ ఏజ్ హోమ్స్ వాళ్ళు నర్సింగ్ హోమ్స్ అంటారు వాటిని, అక్కడ ఉంటారు వాళ్ళు. సో అక్కడ స్ప్రెడ్ అయ్యే అవకాశం చాలా ఎక్కువ. సో వాళ్ళంతా 80+ 90+ వాళ్ళు ఉంటారు. వాళ్ళంతలో వాళ్ళు రోగ నిరోధక శక్తి కూడా తక్కువ ఉండదు. సో వాళ్ళంతలో వాళ్ళు ఏం చేసుకోలేరు, అందుకని మరణాల సంఖ్య బాగా పెరుగుతుంది వాళ్ళకి అక్కడ ఇటలీలో. అండ్ సెకండ్ థింగ్ ఏంటంటే ఇప్పుడు ఆల్రెడీ హెల్త్ కేర్ సిస్టంలో ఒక సిస్టమ్, ఇప్పుడు మేము చెప్పినట్టు సపోర్టివ్ కేర్ కోసం కొన్ని ఎక్విప్మెంట్ అవసరం. వెంటిలేటర్లు అనండి, నాన్ ఇన్వేజివ్ వెంటిలేటర్ అనండి, అవి ఆల్రెడీ ఒకరికి ఉన్నది తీసి ఇంకొకరికి పెట్టలేము. సో అవి అవైలబిలిటీ కూడా ఒక్కొక్కసారి అంటే ఇలాంటి ఎపిడమిక్ వచ్చినప్పుడు కొంచెం కొరత ఉంటుంది. సో అది కూడా ఒక రీజన్ ఉండొచ్చు. సరే, అనూహ్యంగా అంత పెద్ద ఎత్తున ఇన్ఫెక్షన్ సోకినప్పుడు ఆ వెంటిలేటర్స్ ద్వారా ఆక్సిజన్, మీరు అన్నట్టు సపోర్టివ్ థెరపీ ఆక్సిజన్ అందించకపోయినా మరణాలు అక్కడ ఎక్కువ సంభవించవచ్చు. సో మనం ఇక్కడ ఎట్లా ఉన్నాం ప్రస్తుతానికి మనకు వెంటిలేటర్ సపోర్ట్ కేర్ గవర్నమెంట్ హాస్పిటల్ కానీ ప్రైవేట్ హాస్పిటల్స్లో కానీ సఫిషియెంట్గా అవైలబుల్ ఉంది. నిన్ననే చూసాను కొన్ని 20 ప్రైవేట్ హాస్పిటల్స్లో కూడా ఐసోలేషన్కి ఫెసిలిటీస్ ప్రొవైడ్ చేస్తున్నట్టుగా. అదే మొన్న మీటింగ్కి ఏదో పిలిచారు కదా గవర్నమెంట్, మీరు పోయన్నారు కదా అక్కడ, ఏం జాగ్రత్తలు తీసుకుంటున్నారు దాని ద్వారా? అంటే ఇప్పుడు అంటే ఒక్క గవర్నమెంటే అంటే అది బర్డెన్ అయిపోతుంది, ఫెసిలిటీస్ ప్రొవైడ్ చేయలేకపోవచ్చు అని. సో మిమ్మల్ని అందరినీ రిక్వెస్ట్ చేశారు కదా సపోర్ట్ హాస్పిటల్స్లో. ఇప్పుడు అక్కడ నుంచి కూడా మీరు శాంపుల్ తీసుకొని పంపించవచ్చా, మరి గాంధీకే పోయి చేయించుకొని రావాల్సి వస్తుంది? అది ఇంకా క్లారిటీ అయితే లేదు. మొన్న ఏదో మీటింగ్లో మీరు చర్చిస్తా అన్నారు కదా, ఇంకా అది క్లారిటీ. శాంపుల్ కలెక్షన్కి ప్రస్తుతానికి అయితే గాంధీలోనే చేస్తున్నారు. కిట్ తీసుకెళ్ళి చేసే అవకాశం కూడా కల్పిస్తారు మోస్ట్లీ. ఇంకా అంటే ఐసోలేషన్ ఫెసిలిటీస్ ప్రొవైడ్ చేయమని ఒక 20 హాస్పిటల్స్లో అడిగారు. వాళ్ళు చేసిన ప్రైవేట్ హాస్పిటల్స్, ఫుల్ ఫ్లెడ్జ్ కేర్ హాస్పిటల్, గ్లోబల్ హాస్పిటల్, అపోలో, కామినేని మెడికల్ కాలేజ్, సో ఇట్లా ఒక 20 హాస్పిటల్స్ హైదరాబాద్లో అడిగారు. వాళ్ళు చేసినాక అంటే అది రెడీనెస్ ఉండాలి. అంటే ఇది ఏంటంటే మనం ఇంతవరకు చెప్పుకున్నది సొసైటీ గురించి. హెల్త్ కేర్లో ఇలా చేయలేం, ఎందుకంటే హెల్త్ కేర్ ప్రొఫెషనల్స్ 1 మీటర్ డిస్టెన్స్ మెయింటైన్ చేయడం అనేది అయ్యే పని కాదు, వీలవ్వదు. పక్కకు ఉండాలి కదా, పక్క నుండి చూసి పల్స్ కానీ ఇవన్నీ చెక్ చేసి చేయాల్సి వస్తుంది. డాక్టర్లు కానీ నర్సింగ్ స్టాఫ్ కానీ లేకుంటే అక్కడ సర్వ్ చేసేటువంటి స్టాఫ్ హాస్పిటల్స్లో వాళ్ళ దగ్గర నుండి చూడాల్సి వస్తుంది పేషెంట్. సో వాళ్ళు తీసుకోవాల్సిన జాగ్రత్తలు వేరు. వాళ్ళు అంటే ఇప్పుడు ఎక్స్పోజర్ ఉన్న పేషెంట్స్ అందరు కళ్ళకు కూడా కవర్ చేసుకోవాల్సి వస్తుంది. కళ్ళ నుంచి కూడా పోతుంది, కళ్ళ నుంచి కూడా పోతుంది. మ్యూకస్ మెంబ్రేన్, కళ్ళు, ముక్కు, నోరు ఇవన్నీ మ్యూకస్ మెంబ్రేన్స్ ఉంటాయి కాబట్టి అక్కడ నుంచి పోతుంది. సో కళ్ళు కూడా కవర్ చేసుకోవాలి, గాగుల్స్, స్పెషల్ ప్రొటెక్టివ్. అండ్ ఇదేంటంటే చిన్న చిన్న స్కిన్, నార్మల్ స్కిన్లోంచి వెళ్ళదు, కానీ చిన్న అబ్రేషన్స్ ఎక్కడ ఉన్నా కూడా వెళ్ళే అవకాశం ఉంటుంది. సో కొంచెం ఎక్కువ జాగ్రత్తలు తీసుకోవాల్సి వస్తుంది. హెల్త్ కేర్ ప్రొఫెషన్ ఏంటంటే ఎక్స్పోజర్ కూడా కంటిన్యూస్గా ఉంటుంది. వాళ్ళు 14 రోజులు క్వారంటైన్ కదా, అదే. సో కంటిన్యూస్గా ఎక్స్పోజర్ ఉంటుంది, వాళ్ళు వదిలి వెళ్ళలేరు. మీ సొసైటీలో తీసుకోవాల్సిన జాగ్రత్తలు వేరు, హెల్త్ కేర్ ప్రొఫెషనల్స్ తీసుకోవాల్సిన జాగ్రత్తలు వేరు. ఎస్పెషల్లీ ఎమర్జెన్సీ వార్డ్స్లో, అంటే క్యాజువాలిటీ అంటాం, అక్కడికి వచ్చినప్పుడు ఫస్ట్ పేషెంట్ వచ్చేది, లేకపోతే అవుట్ పేషెంట్ ఫస్ట్ పేషెంట్ వచ్చేది అక్కడికి. సో కరోనా ఉందో లేదో తెలీదు, బట్ ఎవరు వచ్చినా చూడాల్సిందే. కాబట్టి అప్పుడే ముందే జాగ్రత్త తీసుకోవాలి. ఎక్కువగా ఇలాంటి పేషెంట్ని చూసే డాక్టర్స్ వీలైనంత వరకు అంటే డిస్టెన్స్ అవుట్ పేషెంట్లో అయితే డిస్టెన్స్ తీసుకోవడానికి వీలవుతుంది, బట్ ఇన్ పేషెంట్స్లో మీరు చెప్పినట్టు ఈ జాగ్రత్తలంతా కూడా తీసుకోవాల్సి వస్తుంది. నోరు, ముక్కు జాగ్రత్తలు అయితే మాస్క్ పెట్టుకోవడం, ఇప్పుడు కన్ను కూడా గాగుల్స్ పెట్టుకోవడం, కళ్ళు కవర్ చేసుకోవడం, ముక్కు, నోరు కవర్ చేసుకోవడం, చేతులకు గ్లౌజ్ వేసుకొని. ఇంకోటి మాస్క్స్, ఇప్పుడు ఇది కూడా పెద్ద వ్యాపారం అయిపోయింది. ఇప్పుడు ఎక్కడ చూసిన ఇష్టం వచ్చిన రేట్లు పెంచడం, పబ్లిక్ కూడా మాస్క్ పెట్టుకొని మేము బయటికి పోవాలన్నా, ఇంట్లో ఉన్నా కూడా మాస్క్ వేసుకోవాలన్నా అనే ఒక అనుమానాలు చాలా పెద్ద ఎత్తున ఉన్నాయి. ఏంటంటే మాస్క్ పెట్టుకోవాల్సింది ఎవరు అంటే ఫస్ట్ పేషెంట్. ఎవరికైతే లక్షణాలు ఉన్నాయో వాళ్ళు తగ్గితే బయటకు ఏ రోజు వాళ్ళు ఫామ్ అవ్వకుండా ఉండడానికి పెట్టేస్తే అక్కడే రెస్ట్రిక్ట్ అవుతుంది. ఓకే. సో మాస్క్ పెట్టుకొని అది రోజు తీసేసి పడేయడం. తర్వాత ఇలా హై రిస్క్
హెల్త్ వాలంటీర్స్ ఇప్పుడు కమ్యూనిటీలో ఉంటారు, లేకపోతే హెల్త్ కేర్ ప్రొఫెషనల్స్ ఎవరైతే వెళ్తున్నారు, ఎవరైతే ట్రీట్మెంట్ ఇవ్వాలో వాళ్ళు వీళ్ళు మాత్రమే మాస్క్ వాడాలి. లేకపోతే పేషెంట్ కేర్, ఇప్పుడు ఇంట్లో ఒకరు ఉన్నారనుకోండి, పేషెంట్ కేర్ గివర్స్ ఎవరో ఉంటారు ఇంట్లో దగ్గర వాళ్ళు, ఒకరో ఇద్దరు, వీలైనంత వరకు తక్కువగా కాంటాక్ట్స్ పెట్టుకొని ఒకరో ఇద్దరు ఎవరో ఒకరు చూసుకునేటట్టు పేషెంట్ వాళ్ళు మాస్క్ వాళ్ళు ప్రొటెక్టివ్ ఎక్విప్మెంట్ ధరిస్తే సరిపోతుంది. అంతేగాని అంటే అందరూ ధరించడం వల్ల ఉపయోగం ఏం లేదు, అంటే దాని నుంచి వచ్చే లాభం ఏం లేదు. ఎందుకంటే అందుగురించి మేము విజువల్స్లో కూడా చూపిస్తా ఉన్నాం, ఎక్కడికి పోయినా మూకుమ్మడిగా మాస్క్ వేసుకొని పోతా ఉన్నారు. దానిలో స్కార్సిటీ అంటే మన ఒక 10 రోజుల క్రితం అయితే ఈవెన్ శానిటైజర్ కూడా స్కార్సిటీ ఉండింది బాంబేలో. సో అండ్ ఇంకొకటి గమనించాల్సింది ఏంటంటే మనం ఒక్కరమే వాడడం వల్ల పూర్తిగా తగ్గదు. అదే చెప్పండి మీరు, మనం ఒక్కరమే అన్ని వాడితే తగ్గదు, పక్కన వాడు దుమ్ముతాడు. అందుకే పక్కన వారికి కూడా మాస్క్స్ కానీ శానిటైజర్స్ అవైలబుల్ పెట్టాలి, చేయాల్సిన బాధ్యత మనపై ఉన్నది. చెప్పండి. సో సొసైటీగా మనం అంతే సమాజం అంతట్లో తక్కువ ఉంటేనే మనకి అవకాశం తక్కువ ఉంటుంది. సో మీరు ఓన్లీ మాస్క్ పెట్టినందువల్ల ఈవెన్ అప్పుడు కూడా కళ్ళల్లోంచి వచ్చే అవకాశం ఉంటుంది, కట్స్ ఎక్కడైనా ఉంటే వచ్చే అవకాశం ఉంటుంది, మీరు గమనించకుండా మీ చేతులు ఎక్కడైనా పెట్టే అవకాశం ఉంటుంది, సర్ఫేస్ ఇందాక చెప్పినట్టు. సో ఇవన్నీ జాగ్రత్తలు తీసుకోవాల్సినప్పుడు ఒక్క మాస్క్ ఒక్క శానిటైజర్ మీరే పెట్టేసుకుంటే మిగిలిన వాళ్ళకి అంటే ఎవరికి అవసరమో వాళ్ళకి అవైలబుల్ లేకుండా చేయడం వలన ఇబ్బంది అవుతుంది. అది మీకే రావచ్చు ఆ ప్రమాదం, దాని నుంచి ఎవరికైనా రావచ్చు, దాంట్లో మీరు ఉండొచ్చు. సో ఇది చేయకూడదు. పానిక్ అయ్యి మీరు ఇష్టం వచ్చినట్టు మాస్క్ కానీ హ్యాండ్ శానిటైజర్స్ కానీ కొని అంత స్టాక్ చేయడం వల్ల పక్కన వారికి నిజంగా రోగం వచ్చిన వారికి అవి అవైలబుల్ లేకపోయినచో వారు దగ్గినా తుమ్మినా మీరు పోయి దురదృష్టవశాత్తు ఎక్కడ ఏదైనా పెట్టినా చేసినా అది మీకు వచ్చే ఛాన్సెస్ ఉంటాయి. కాబట్టి మీకు ఎంతైతే అవసరమో అంతవరకే మీరు శానిటైజర్స్ కానీ మాస్క్స్ మీ ఇంట్లో ఎవరైనా ఉంటే ట్రీట్మెంట్ మీరు చేయిస్తూ ఉంటే, లేకుంటే క్వారంటైన్ వారిని సపరేట్గా పెట్టినట్టు అవుతే వారిని అటెండ్ చేసే పరిస్థితులు ఉన్నప్పుడే మీరు అది తీసుకోండి. లేకపోతే హెల్త్ కేర్ ప్రొఫెషనల్స్ వారు ఏదైతే వారు చెప్పినట్టు ఎమర్జెన్సీ వార్డులలో ఇప్పుడు ఐసోలేషన్ వార్డ్స్ అని ఫీవర్ హాస్పిటల్, గాంధీ, ఇంకా ఇంకో కొన్ని ఇప్పుడు ప్రైవేట్ హాస్పిటల్స్ కూడా వస్తూ ఉన్నాయి, ఇప్పుడు పెద్ద ఎత్తున మాట్లాడుతూ ఉన్నారు తెలంగాణ గవర్నమెంట్. అటువంటి చోట వారు రిస్క్ గురి ఉంటుంది కాబట్టి వారు కళ్ళ నుంచి మొదలు పెట్టుకొని అన్నీ చేసుకోవాలి. అదేవిధంగా చేతులలో కూడా గ్లౌస్, కట్ అయినా ఎక్కడైనా కూడా మీకు కొద్ది చిన్న కట్ అయ్యి ఇబ్బందులున్నా కూడా మీరు ఎక్కడైనా పెట్టినా మీకు దాని ద్వారా కూడా సంక్రమించే అవకాశాలు ఎక్కువ ఉంటాయి. అదే చెప్తా ఉన్నారు జాగ్రత్తలు. కట్స్ కానీ ఎక్కడ లేకుండా చూసుకోవాలి. మాస్క్స్ శానిటైజర్స్ అందరికీ అవైలబుల్గా ఉండేటట్టు చూడాల్సిన బాధ్యత కూడా మనపై ఉన్నది. పానిక్ అయి భయపడి అంత కొని పెట్టుకుంటే మళ్ళీ రేపు ఇన్ఫెక్షన్ వస్తే దాంట్లో మనం కూడా ఉండొచ్చు, అది గుర్తు చేసుకోండి. యాక్చువల్లీ చెప్పినప్పుడు ఇది అంటే కరోనా వైరస్ బాగా పెద్దగా అయినప్పుడు ఇక్కడ మహేంద్ర హిల్స్ నుంచి పేషెంట్ గాంధీ హాస్పిటల్కి వెళ్ళినప్పుడు హైదరాబాద్లో చాలా హాస్పిటల్స్లో ప్రాబ్లం అయిపోయింది. అంటే సర్జరీ చేయడానికి డాక్టర్స్కి మాస్క్ లేని సర్జికల్ మాస్క్ లేని పరిస్థితి వచ్చింది. సో అంత ప్యానిక్ అవసరం లేదు, అలా అని అజాగ్రత్తగా ఉండకూడదు. రెండు బ్యాలెన్స్డ్గా ఉంటే ఇప్పటికి అంటే ఇప్పుడు చైనాలో ఆల్రెడీ తగ్గుముఖం పట్టింది. సో యూరోప్లో ఇంకా పెరుగుతుంది, అమెరికాలో పెరుగుతుంది, మన దగ్గర ఇప్పుడిప్పుడే మొదలవుతుంది. యాక్చువల్గా ఇది 83-84 కేసెస్ అంటే 80 నుంచి 90 మధ్యలోనే ఉన్నాయంటే ఇంకా మొదలవుతుంది. మనం ఉన్న 130 కోట్లలో 89 నెగ్లిజిబుల్. సో అలానే పెరిగే అవకాశం ఉంటుందా చూడాలి. ఈ పీక్ మనకి ఇప్పటివరకు వచ్చిన కేసెస్ అన్ని బయట నుండి వచ్చినాయి. స్వతహాగా భారతదేశంలో ఎవరికి అంటే సోకలేదు, లోపల నుంచి ఇక్కడ నుంచి ఎవరికి రాలేదు. బయట నుంచి వచ్చిన వాళ్ళ నుంచి ఒకరిద్దరికి. అంటే ఇప్పుడు కేరళలో ఒక ఫ్యామిలీలో 5 వాళ్ళలో ఒకరు వెళ్ళొచ్చారు కాబట్టి మిగిలిన వాళ్ళు 4 వచ్చింది. జాగ్రత్త తీసుకోలేదు కాబట్టి అందుకని జాగ్రత్తలు తీసుకోవాలి. ఇప్పుడు బయట దేశం ఇప్పుడు అంటే ఈ జబ్బు ఉన్న దేశాలు కానీ ప్రదేశాల నుంచి కానీ ఎవరైనా వస్తే వాళ్ళని అంటే కొద్ది రోజులు వాళ్ళని కలవకుండా ఉంటే బెటర్. ఫోన్లో మాట్లాడండి, ఒక 2 వారాలు ఫోన్లో మాట్లాడండి వారితో. లేకపోతే ఒక 4 రోజులు 5 రోజుల్లో ఏ లక్షణాలు లేకపోతే అప్పుడు కలవచ్చు. 4-5 రోజుల్లో అంటే నల్లత కానీ దగ్గు కానీ ఏమి లక్షణాలు లేకపోతే 4-5 రోజుల తర్వాత యూజువల్గా వచ్చే అవకాశం ఉండదు సిమ్టమ్స్. కాబట్టి ఇంక్యుబేషన్ పీరియడ్లో కలవకుండా తర్వాత కలిసేయచ్చు. మొదటి 5 రోజులు బయట నుంచి ఎవరు వచ్చినా మొదటి 5 రోజులు వాళ్ళకు దగ్గు కానీ జ్వరం కానీ ఆయాసం కానీ ఇట్లా లేనట్టయితే అప్పుడు కలవచ్చు, వారికి ఇబ్బంది ఉండదు. కానీ మొదలు వచ్చినప్పుడే ఆ జాగ్రత్తలో భాగమే, ఇది వేరే ఉద్దేశంతో కాదు, జాగ్రత్తలో భాగమే. సో ఇది ఒకటి.
అండ్ ఐసోలేషన్ గురించి అవైతే అంటే హెల్త్ కేర్ ప్రొఫెషనల్స్ తీసుకోవాల్సిన జాగ్రత్తలు వాళ్ళకి అన్ని చాలా వరకు వాళ్ళకి అన్ని తెలుసుంటాయి కాబట్టి వాళ్ళకి అన్ని ప్రోటోకాల్ ప్రకారంగా వాళ్ళు తీసుకుంటారు వాళ్ళ గురించి. అండ్ సెకండ్ థింగ్ అంటే ఇప్పుడు వాట్సాప్లో కానీ అక్కడ కానీ దీనికి మందు వచ్చిందని, దీనికి ఏదో వ్యాక్సిన్ వచ్చిందని ఈరోజు చూసినాం, ఇలాంటివన్నీ పుకార్లు మాత్రమే. అలాంటివి ఏమైనా వస్తే WHO అనౌన్స్ చేస్తుంది. ఎందుకంటే ఇప్పుడు ఇది గ్లోబల్ ఎప్పుడు పాండమిక్ అంటే ప్రపంచవ్యాప్తంగా స్ప్రెడ్ అయింది. అండ్ ఎమర్జెన్సీ పాండమిక్ అన్నారు. అండ్ ఎమర్జెన్సీగా కూడా WHO క్రియేట్ చేసింది, డిక్లేర్ చేసింది, ఎమర్జెన్సీ గ్లోబల్ హెల్త్ ఎమర్జెన్సీగా డిక్లేర్ చేసింది. సో ఇలా డిక్లేర్ చేసిన తర్వాత అలాంటిది ఏదైనా అవైలబిలిటీ ఉంటే WHO ఇమీడియట్గా యాక్షన్ తీసుకొని దాన్ని అందరికీ అవైలబుల్ చేస్తుంది. సో అది గుర్తుపెట్టుకోవాలి. చెప్పండి మళ్ళీ ఒకసారి చెప్పండి. సో WHO దాని పని చేస్తుంది, గవర్నమెంట్స్తో కోఆర్డినేట్ చేసి ఏదైనా వ్యాక్సిన్ కానీ మెడిసిన్ కానీ అవైలబుల్ ఉంటే ఖచ్చితంగా దాన్ని ప్రజలందరికీ, ప్రపంచంలో ప్రజలందరికీ అవైలబుల్ అయ్యేట్టుగా చూసే బాధ్యత WHOది. కాబట్టి వాళ్ళు అదే పనిలో ఉంటారు. సో దాన్ని వదిలేసి ఈ వాట్సాప్లో కానీ సోషల్ మీడియాలో కానీ వచ్చే పుకార్లని నమ్మి దానికి ఏదో అంటే ప్రయత్నాలు మొదలు పెడతారు అందరు కొనడానికి. సో అలాంటివి ఏవి చేయకండి. అలాంటిది ఉంటే ప్రభుత్వమే ప్రత్యేకంగా డిక్లేర్ చేస్తుంది, ఎవరికి అవసరమో ఎలా ఇవ్వాలి ఎప్పుడు ఇవ్వాలి అన్నీ చెప్తారు. ఇంకోటి మాంసం, చికెన్ది పాపం మొత్తానికి పెద్ద ఎత్తున వారు బయటపడ్డట్టే ఈరోజు. ఆ వ్యాపారస్తులంతా, పౌల్ట్రీ వ్యాపారస్తులంతా చాలా తీవ్ర ఇబ్బందులకు గురవుతున్నారు. దాని మాంసం తింటే ఇబ్బందులు అవుతాయా? అంటే ఇది యానిమల్స్ నుంచి వచ్చినంత మాత్రాన మాంసం తిన్నంత మాత్రానే రాదు. మనం తినే అంటే భారతీయ ఆహార అలవాట్లలో బాగా వండుకొని తింటాం, ఉడకబెట్టి తింటాం. మనం బాగా ఉడకబెట్టి తింటాం కాబట్టి అంత ఉడకబెట్టిన తర్వాత ఆ వైరస్ సర్వైవల్ ఉండదు. ఏ వైరస్ కూడా సర్వైవల్ ఉండదు అంత ఉడకబెట్టిన తర్వాత. సో దాని గురించి పెద్దగా ఆలోచించాల్సి. ఎప్పుడైనా సలాడ్స్ అంటే పచ్చివే తింటారు కొంతమంది, సలాడ్స్ తినేప్పుడు కొద్దిగా అంటే అవి ఇప్పుడైతే ఈ పాండమిక్ ఉన్నంత వరకు అవాయిడ్ చేసుకోవడం బెటర్, తర్వాత తినేయచ్చు. ఇప్పుడైతే అవాయిడ్ చేయండి. అలానే చికెన్ మాంసం పూర్తిగా తింటే వస్తుందని ఏం లేదు. అండ్ సోషల్ గ్యాదరింగ్స్లో షేక్ హ్యాండ్స్ ఇవ్వడం ఆపేయండి ప్రస్తుతానికి. సో మాంసం తినొచ్చు, మాంసం చికెన్ తినొచ్చు, ప్రత్యేకంగా తినాల్సిన పని లేదు, తినొచ్చు అంటే ప్రత్యేకంగా వాళ్ళు తినాలనుకుంటూనే. ఒక పల్మనాలజిస్ట్గా, ఒక శ్వాసకోశ నిపుణులుగా ఏం చెప్పదలుచుకున్నారు ఒక మాటలో మా ప్రేక్షకులకు కానీ, తెలంగాణ ఆంధ్రప్రదేశ్ రాష్ట్ర ప్రజలకు అట్లే దేశ ప్రజలకు కూడా ఏం చెప్పదలుచుకున్నారు? అనుభవజ్ఞులు మీరు. దీంట్లో అంటే ఇందాక నుంచి చెప్తున్నట్టుగా భయపడకండి, అలా అని అజాగ్రత్తగా ఉండకండి, రెండు చూసుకోండి. ఎవరైనా లక్షణాలు ఉంటే మామూలుగా లక్షణాలు, జ్వరం నల్లతగా ఉన్నంత వరకు ఏం పర్వాలేదు, ఇంట్లోనే ఉండండి. బయటికి వెళ్ళడం వల్ల ఎక్కువ మందికి వ్యాప్తి చెందే అవకాశం ఉంటుంది కాబట్టి ఇంట్లో ఉండండి. ఆ తర్వాత ఆయాసం మొదలైతే మాత్రం హాస్పిటల్కి వెళ్ళండి. ఆయాసం మొదలైనాక కూడా ఇంకా అదే తగ్గిపోతుందని వెయిట్ చేయకండి. స్పెషలిస్ట్ అంటే ఒపీనియన్ ఎవరైనా హెల్త్ కేర్ ప్రొఫెషనల్ చెప్తారు, అది ఇదా కాదా, ఇది కాకుండా కూడా ఉండొచ్చు, ఫ్లూ కూడా ఇలానే ఉంటుంది, కానీ మీకు తెలియదు కాబట్టి అలా ప్రైవేట్ హాస్పిటల్స్ కూడా రావచ్చు కదా, వెళ్తే వాళ్ళు డైరెక్ట్ చేస్తారు. నియర్ బై హాస్పిటల్కి వెళ్తే ఒకవేళ వాళ్ళకి ఎక్కువ అని మనం ఉంటే వాళ్ళు డైరెక్ట్ చేస్తారు. స్వైన్ ఫ్లూ కరోనా ఉంటే అక్కడికి వెళ్ళండి అని దగ్గర నియరెస్ట్ హాస్పిటల్స్ కూడా మీరు వెళ్ళొచ్చు, భయపడాల్సిన అవసరం రెడీ ఉన్నాయి, వెల్ ఎక్విప్డ్ కదా, ఇప్పుడు గవర్నమెంట్ కూడా మాట్లాడుతూ ఉంది కదా, సో ఇబ్బంది ఏం లేదు. సో ఇది ఈరోజు మిడ్ డే పాలిటిక్స్లోని చర్చ. భయాన్ని పక్కకు పెట్టండి. మీకు ఒక స్టాటిస్టిక్ ఇవ్వదలుచుకున్న, వర్స్ట్ డేస్ కరోనా వైరస్ అంటే 10th of February చైనాలో ఒకటే రోజు 108 మంది చనిపోయిన రోజు అది. అదే రోజు క్యాన్సర్ ద్వారా చనిపోయిన వాళ్ళు 26,283, 26,283 హ్యావ్ డైడ్ బికాస్ ఆఫ్ క్యాన్సర్ ఆన్ 10th February. ఆ రోజు చైనాలో చనిపోయింది 108 మంది. మీలో భయాన్ని తీసేయడానికి స్టాటిస్టిక్స్. అట్లని అజాగృతులు కాకండి, జాగ్రత్త వహించాల్సిందే. అదేవిధంగా 24,541 బికాస్ ఆఫ్ హార్ట్ డిసీజ్, 24,541 డైడ్ బికాస్ ఆఫ్ హార్ట్ డిసీజ్. అదేవిధంగా 4,300 డైడ్ బికాస్ ఆఫ్ డయాబెటీస్. దానితో పాటు సూయిసైడ్స్ కానీ ఇవన్నీ కానీ 108 కంటే 4 రెట్లు ఎక్కువ చనిపోయారు ఒక్క 10 February నాడు. మళ్ళీ రోజు మనం ఒకరినొకరు ఇబ్బంది పెట్టుకొని చంపుకోవడం కూడా 2,740 మంది ప్రపంచవ్యాప్తంగా 10th February నాడు చనిపోయారు.
పాము కాటు వల్ల 137 మంది కూడా ఆ రోజు చనిపోయినారు. సో కరోనా వైరస్ పీక్ స్టేజెస్లో ఉన్నప్పుడే 108 మంది చనిపోయినారు. కాబట్టి దీని ద్వారా తెలిసింది ఏమి అంటే చైనాలో మనకు పీక్గా ఉంది కాబట్టి హయ్యెస్ట్ డే ఆ రోజు చనిపోయింది 108 మంది. అంటే మోర్టాలిటీ రేట్ అనేది చాలా తక్కువ దీంట్లో. కానీ మీరు జాగ్రత్తలు తీసుకోకపోతే మటుకు అది మీ ద్వారా మీ కుటుంబీకులకు, సమాజానికి, రాష్ట్రానికి, దేశానికి కూడా ఇది ఎట్టి పరిస్థితుల్లో వ్యాప్తి చెందే అవకాశం పెద్ద ఎత్తున ఉంది. కాబట్టి మీరు జాగృతులు కండి. ఖచ్చితంగా నమస్తే, షేక్ హ్యాండ్ వద్దు, బాగా కడుక్కోవాలి. ప్రతిసారి గంటకు ఒకసారి సబ్బు పెట్టో లేకుంటే ఈ విధంగా కడుక్కుంటూ ఉండాలి, ముందు వెనకాల కూడా హ్యాండ్ శానిటైజర్తో. అదేవిధంగా దగ్గినప్పుడు ఎల్బో ఇట్లా షోల్డర్ దీన్ని పెట్టి దగ్గండి, లేక కర్చీఫ్లో దగ్గండి. ఒకవేళ చేతిలో దగ్గినట్టయితే మళ్ళీ దాన్ని వెంటనే హ్యాండ్ శానిటైజర్స్ ద్వారా మీరు క్లీన్ చేసినట్టు అవుతే ఇది వ్యాప్తి చెందకుండా మనం కాపాడిన వాళ్ళం అవుతాం. ఇది మన బాధ్యత. అదేవిధంగా డాక్టర్ గారు ఇప్పటికి చెప్తున్నట్టు సామూహికంగా ఇప్పుడు పిక్చర్స్ కానీ, సినిమా హాల్స్ కానీ, మాల్స్ కానీ, ఎక్కడైతే మాస్ గ్యాదరింగ్ ఉంటుందో అటువంటి చోట్లకు పోకుండా ఉంటేనే మంచిది. ఏదో అత్యవసర పరిస్థితులు తప్ప లేకుండా ఉంటే మీరు ఎట్టి పరిస్థితుల్లో అటు వెళ్ళకండి. బయట నుంచి ఎవరైనా వస్తే మీ బంధువులు కానీ, మీ మిత్రులు కానీ ఒక 4-5 రోజులు వారికి టైం ఇవ్వండి. వారికి దగ్గు కానీ మిగతా వారు చెప్పినట్టు సిమ్టమ్స్ ఏది రాకుండా ఉంటే ఆ 5 రోజుల తర్వాత మీరు వారిని కలవచ్చు. సో ఎటువంటి ఇబ్బందులు ఉండవు దాని తర్వాత. సో జాగ్రత్తలు తీసుకోవాలా, భయం వీడండి. జాగ్రత్తలు తీసుకుంటే కరోనా నుండి మనం రక్షించుకోవచ్చు, మన కుటుంబాన్ని రక్షించుకోవచ్చు, రాష్ట్ర సమాజాన్ని రక్షించుకోవచ్చు, రాష్ట్రాన్ని, దేశాన్ని డెఫినెట్గా రక్షించుకోవచ్చు. అందుగురించే మరోసారి మీకు గుర్తు చేస్తూ నమస్తే ముద్దు, షేక్ హ్యాండ్ వద్దు, దగ్గుతే మీరు షోల్డర్ పెట్టి ఇక్కడ దగ్గండి, చేతులు ఖచ్చితంగా సబ్బుతో కానీ హ్యాండ్ శానిటైజర్తో కానీ కడగండి, వదంతులు నమ్మకండి. ఇది ఈరోజు మిడ్ డే పాలిటిక్స్లోని చర్చ. మరో అంశంతో మీ ముందుకు డాక్టర్ తంగెళ్ల శివప్రసాద్ రెడ్డి అలియాస్ డాక్టర్ TSPR. అవినీతిని అడ్డుకుందాం, ప్రజాస్వామ్యాన్ని రక్షిద్దాం.